हरे कृष्ण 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 हरे हरे राम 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 हरे कृष्ण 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 हरे हरे राम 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 हरे कृष्ण अंदरिकी సో ఈరోజు లెవెల్ 2 భగవద్గీత అవగాహనము అనేటువంటి కార్యక్రమానికి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు తరపున మీ అందరికీ కూడా స్వాగతం తెలియజేస్తూ ఉన్నాము. సో ఈరోజు మనము ఈ భగవద్గీత అవగాహన కార్యక్రమంలో లెవెల్ 2లో ఈ 15వ అధ్యాయమైనటువంటి పురుషోత్తమ యోగము అనేటువంటి అధ్యాయాన్ని అవగాహనం చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నాము. సో ఈ క్రమంలో నిన్నటి క్లాసులో 15వ అధ్యాయంలో ఉన్నటువంటి కొన్ని శ్లోకాలను చూడడం జరిగింది. సో ఇక మిగిలినటువంటి శ్లోకాలను మనము ఈరోజు క్లాస్లో పూర్తి చేసుకోవడానికి అలాగే అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. సో ఈరోజు క్లాసు ప్రారంభించే ముందుగా ప్రార్థన. మొదటిగా గురు ప్రణామము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీ గురు శ్రీయుత పదకమలం శ్రీ గురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. హే నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. हे कृष्णा करुणा सिंधु दीन बंधु जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्ण. సో ఈరోజు మనము చూస్తూ ఉన్నటువంటి అధ్యాయము ఈ భగవద్గీతలోని 15వ అధ్యాయమైనటువంటి పురుషోత్తమ యోగము అనేటువంటి అధ్యాయాన్ని చూస్తూ ఉన్నాము. సో ఇందులో నిన్నటి కొన్ని శ్లోకాలను మనం చూడడం జరిగింది. సో మొదటిగా ఇంతవరకు అంటే ఈ మొదటి 6 అధ్యాయాలు కర్మ యోగ విభాగంగాను, తర్వాత ఉన్నటువంటి 6 అధ్యాయాలు భక్తి యోగ విభాగంగాను ఉన్న తర్వాత ఇక 3వ విభాగము జ్ఞాన యోగ విభాగము. సో ఆ భగవంతుడు భక్తి యోగాలను చర్చించిన తర్వాత జ్ఞానము అంటే వేదాలకు సంబంధించినటువంటి అంశాలు గురించి ఇక్కడ 13, 14, 15 అధ్యాయాలలో వివరించడం జరుగుతూ ఉన్నటువంటి అంశం. ఈ క్రమంలో ఆయన ఈ భౌతిక జగత్తు బంధనం ఏదైతే ఉందో అది అశ్వత్థ వృక్షంతో పోల్చబడినటువంటిది. సో
ఇక ఈ భౌతిక జగత్తులో బంధనాలలో ఉన్నటువంటి వారు ఆహ్, అశ్వత్థ వృక్షము అనేటువంటి ఆహ్, వృక్షము ఉన్నటువంటి దానిలో ఒక విభాగం నుండి అంటే ఒక శాఖ నుండి మరొక శాఖలోనికి నిరంతరము మార్పు చెందుతూ ఈ బంధనాలలో ఉండిపోతారు అనేటువంటి అంశాన్ని ఉంటూ ఉన్నాము. ఆ తర్వాత ఆ భగవంతుడు ఆ వృక్ష దాని నుండి ఎలా బయటపడాలి అనేటువంటి అంశాన్ని, అలాగే ఇంకా ఆయన మనము ఏ విధంగా అంటే ఆ భగవంతుని యొక్క దివ్యధామాన్ని ఏ విధంగా చేరుకోవచ్చు అనేటువంటి అంశాన్ని తెలియచేయడం జరిగింది. ఆ తర్వాత మరి ఆ భగవంతుడి యొక్క దివ్యధామాన్ని చేరుకోవాలని చెప్పిన తర్వాత, ఆ దివ్యధామం యొక్క లక్షణాలను ఆయన ఈ 6వ శ్లోకంలో మనకి తెలియచేసినటువంటి అంశము. ఆ భగవంతుని యొక్క దివ్యధామము ఏదైతే ఉందో అది స్వయం ప్రకాశకము అని, ఆ సూర్యుడు లేదా చంద్రుడు లేదా అగ్ని, విద్యుత్తు వంటి వాటి చేత అది ప్రకాశింపబడదు అని, దానిని చేరుకున్న తర్వాత ఈ భౌతిక ప్రపంచానికి తిరిగి రారు అనేటువంటి అంశాన్ని చూడడం జరిగింది. సో, ఇక దాని యొక్క ఆ అంశంలో భాగంగా కంటిన్యూషన్‌గా భగవంతుడు కృష్ణ భగవానుల వారు ఈ విధంగా చెప్తూ ఉన్నారు ఈ శ్లోకం. మమైవాంశో జీవలోకే జీవభూత సనాతనః మనషష్టానింద్రియాని ప్రకృతిస్థాని కర్షతి. సో, ఇక్కడ మమ ఏవ అంశ అంటున్నారు. అంటే మమ అంటే నా యొక్క, ఏవ అంటే నిశ్చయంగా, అంశ అంటే అంశకణము, జీవలోకే అంటే బద్ధ జీవన జగత్తు అంటే ఈ భౌతిక జగత్తు జీవనంలో, జీవభూతః అంటే బద్ధుడైనటువంటి జీవుడు, ఈ భౌతిక జగత్తులో బద్ధుడైనటువంటి జీవుడు, సనాతనః సనాతనం అంటే నిత్యమైనటువంటి వాడు అని చెప్తున్నాడు. అలాగే మనః షష్టాని అంటే మనసు అనేటువంటి, షష్టాని అంటే 6 ఇంద్రియాని, ఆ 6 ఇంద్రియములతో కూడి ప్రకృతి స్థానికర్షతి అంటే ఆ భౌతిక ప్రకృతిలో నెలకొని ఘర్షణ పడుతూ ఉన్నాడు అంటూ తెలియచేస్తూ ఉన్నటువంటి అంశము. సో, ఆయన చెప్తున్నారు ఇక్కడ ఈ భౌతిక ప్రపంచంలో జీవులు నా శాశ్వతమైనటువంటి అంశలు, మమైవాంశో జీవలోకే అని అంటున్నారు. అంటే ఈ భౌతిక ప్రపంచంలో ఉండేటువంటి జీవులన్నీ కూడా ఆ భగవంతుని యొక్క శాశ్వతమైనటువంటి అంశలే. హరే కృష్ణ అనేటువంటి అంశాన్ని తెలియచేస్తూ ఉన్నారు. కానీ మరి అటువంటి ఆ శాశ్వతమైనటువంటి జీవులు ఈ బద్ధ జీవనము కారణంగా వారు మనస్సు, అలాగే ఇంకా 5 ఇంద్రియాలు మనసుతో కలిపి మొత్తము 6 ఆ ఇంద్రియాలతో తీవ్రమైనటువంటి ఘర్షణ పడుతూ ఉన్నారు అంటూ ఈ శ్లోకంలో భగవంతుడు తెలియజేస్తారు. అంటే ఈ శ్లోకంలో ముఖ్యంగా జీవుని యొక్క రూపము స్పష్టంగా చెప్తూ ఉన్నారు. అంటే జీవుడు నిత్యంగా ఆ భగవంతుని యొక్క భిన్న అంశే, ఆ భగవంతుని యొక్క అంశాలుగా చెప్తూ ఉన్నారు. ఈ బద్ధ జీవనంలో అతడు ఆ వ్యక్తిత్వాన్ని పొందుతూ ఉన్నాడు అని, ముక్త స్థితిలో ఆ భగవంతునితో ఏకమవుతాడు అనేటువంటి, తాడని కానే కాదు అనేటువంటి అంశాన్ని ఇక్కడ చెప్తూ ఉన్నారు. అలాగే ఈ జీవుడు ఆ భగవంతుని యొక్క శాశ్వతమైనటువంటి భిన్న అంశ. అంటే ఈ జీవులందరూ కూడా శాశ్వతంగా ఉండేటువంటి వారే. కాకపోతే ఆ భగవంతుని యొక్క భిన్న అంశలు అని చెప్తున్నారు. అలాగే ఆ భగవదంశలుగా జీవులు దేవదేవుని గుణాంశాలను కలిగి ఉన్నారు అని, అలాగే వాటిలో స్వతంత్రము ఒకటి అని శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంలో చెప్తున్నారు. ప్రతి జీవుడు వ్యక్తిగతంగా అంటే వ్యక్తిగత అంశగా అంటే వ్యక్తిగత ఆత్మగా స్వీయ వ్యక్తిత్వాన్ని, సూక్ష్మమైనటువంటి స్వతంత్రాన్ని అంటే కొంత పరిమితులతో కూడినటువంటి స్వతంత్రాన్ని కలిగి ఉంటాడు అనేటువంటి అంశాన్ని తెలియచేస్తున్నారు. అయితే ఆ స్వతంత్రాన్ని దుర్వినియోగం చేయడము ద్వారా అతడు ఈ భౌతిక ప్రకృతిలో బద్ధుడవుతూ ఉన్నాడు అని చెప్తున్నారు. ఎప్పుడైతే
ఈ స్వతంత్రాన్ని అంటే తనను తాను మలుచుకోగలిగేటువంటి కొంత స్వతంత్రం మనకి ఉంటుంది. ఆ స్వతంత్రాన్ని మనము సద్వినియోగపరుచుకున్నట్లయితే అంటే ఆ భగవంతుని యొక్క సేవలో నిమగ్నమయ్యి భక్తియుతమైనటువంటి సేవలో నిమగ్నమై ఉండి కృష్ణ చైతన్యంలో పనిచేయడము ద్వారా అతడు ముక్తుడవుతారు అని చెప్తున్నారు. అలాగే ఈ రెండింటిలో దేనిలోనైనా సరే అతడు గుణరీత్యా భగవంతునిలాగా నిత్యుడే. అటు ఆధ్యాత్మిక విధానాలలో ఉన్నప్పటికీ లేదా భౌతికమైనటువంటి బంధనాలలో అతడు ఈ ఇంద్రియాలను ఈ భౌతికమైనటువంటి ఇంద్రియాలను తృప్తిపరచడంలోనే నిమగ్నమై ఉన్నప్పటికీ కూడా ఈ జీవుడు శాశ్వతుడే అని చెప్తున్నాడు. అంటే నిత్యుడు, సనాతనుడే అని చెప్తూ ఉన్నారు. అలాగే ముక్త స్థితిలో అతడు ఈ భౌతిక స్థితి నుండి అంటే ఈ భౌతికమైనటువంటి దేహం నుండి అంటే ఇక ఈ జనన మరణాల నుండి ముక్తుడై ఆ భగవంతుని యొక్క దివ్యమైనటువంటి సేవలో నెలకొనేటువంటి అవకాశాన్ని అతడు పొందుతాడు. అంటే ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకుంటాడు అని చెప్తున్నారు. కానీ బద్ధ జీవనంలో ఉన్నట్లయితే ఆ జీవుడు ప్రకృతి త్రిగుణాల యొక్క ఆధిపత్యం కిందికి వస్తూ ఉంటాడు అని, ఇక భగవంతుని యొక్క దివ్యమైనటువంటి సేవను మర్చిపోతాడు. వాస్తవికమైనటువంటి ప్రతి జీవుడు కూడా ఆ భగవంతుని యొక్క సేవకుడుగా ఉండవలసినటువంటి వాడు. ఆ భగవంతుని సేవించడమే జీవుడి యొక్క ప్రతి జీవి యొక్క ముఖ్య లక్షణం, పరమ గమ్యం కూడా. కానీ అది మర్చిపోతూ ఉన్నారు. అది ఆ మర్చిపోయినటువంటి కారణంగా అతడు ఈ భౌతిక జగత్తులో తన జీవనాన్ని కొనసాగించడానికి తీవ్రమైనటువంటి ఘర్షణ అదే చెప్తున్నాడు ఇక్కడ. వాళ్ళు ఆ విధంగా బద్ధ జీవనమైనటువంటి కారణంగా అంటే ఆ భగవంతుణ్ణి మర్చిపోయినటువంటి కారణంగా ఈ మనకి ఈ భౌతిక జగత్తులో దుఃఖాలకు కారణమవుతుంది. ఆ ఇంద్రియాలతో తీవ్రమైనటువంటి ఆ మనసుతో కూడి ఉన్నటువంటి ఆ ఇంద్రియాలతో తీవ్రమైనటువంటి సంఘర్షణను అతడు పడుతూ ఉన్నారు అనేటువంటి అంశాన్ని ఇక్కడ తెలియచేస్తున్నారు. అంటే జీవులు మానవులు, పిల్లులు, కుక్కలే కాదు భౌతిక జగత్తులోని మహానీయులైనటువంటి బ్రహ్మ, శివుడు, శివరకు విష్ణువు అన్ని కూడా భగవంతుని యొక్క అంశలే అనే చెప్తుంటారు. వారందరూ కూడా నిత్యులే, కానీ తాత్కాలిక రూపాలు కాదు అని చెప్తున్నారు. తాత్కాలికంగా వచ్చిపోయేటువంటి కాదు. సో కాబట్టి ఇక్కడ మనకి కర్షతి అంటే సంఘర్షణ చేయబడుతుంది అనేటువంటి పదము చాలా ముఖ్యమైనదని చెప్తున్నారు. ఈ బద్ధ జీవుడు ఆ ఏ విధంగా మనకి ఈ భౌతికమైనటువంటి బంధనాలలో ఈ ప్రకృతిలో గొలుసుల ద్వారా బంధించబడి ఉంటున్నారు. సో దాని నుండి బయటపడినప్పుడు అంటే ఈ మిథ్యా అహంకారాన్ని వదిలివేసినప్పుడు అతడు ఆ భగవంతుని సేవించాలి అనేటువంటి విషయాన్ని తెలుసుకొని వారు ఈ బంధనాల నుండి బయటపడతారు అనేటువంటి అంశాన్ని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి అంశం. శ్రీల ప్రభుపాదుల వారు కూడా భాష్యంలో మనకి ఆ విధంగా తెలియచేస్తూ ఉన్నారు. అలాగే మమైవాంశ అంటే దేవదేవుని యొక్క అంశలు అనేటువంటి పదం కూడా ఈ శ్లోకంలో ముఖ్యమైనటువంటిదిగా చెప్పబడుతుంది. అంటే ఆ భగవద్ అంశ అనేటువంటిది ఇక్కడ ఆ భగవంతుని యొక్క అంశలుగానే ఈ జీవులందరూ కూడా చెప్పబడుతూ ఉన్నటువంటిది. అలాగే సనాతన అంటే నిత్యమైనటువంటి ఈ జీవులందరూ కూడా నిత్యమైనటువంటి వారే అనేటువంటి అంశాన్ని ఇక్కడ చెప్తున్నాం. కాబట్టి ఈ అంశాలు ఈ దేహబంధనంలో నుండి ముక్తిని పొందినప్పుడు ఆ అంటే ఈ ఇంద్రియాల తృప్తి ఈ భౌతికమైనటువంటి విషయాల నుండి బయటపడినప్పుడు ఆ ఆధ్యాత్మిక ఆకాశంలో ఆ ఆధ్యాత్మిక లోకంలో తన మూల ఆధ్యాత్మిక దేహాన్ని ఇక్కడ ఈ భౌతిక ప్రపంచంలో మనం పొందేటువంటి దేహం ఏదైతే ఉందో జడ పదార్థాలతో తయారు చేయబడినటువంటి ఆ పంచ మహాభూతాలుతో తయారు చేయబడినటువంటి ఈ దేహము ఇది తాత్కాలికమైనటువంటి. కానీ ఆ ఆధ్యాత్మిక లోకంలోనికి వెళ్ళినప్పుడు అక్కడ ఆధ్యాత్మికమైనటువంటి దేహాన్ని తిరిగి పొంది ఆ భగవంతుని యొక్క సాంగత్యాన్ని అనుభవిస్తూ ఉంటారు అని చెప్తారు. సో కాబట్టి ఆ భగవదంశ కావడం చేత జీవుడు బంగారు కణికలు కూడా బంగారమే అయినట్లుగా గుణరీత్యా భగవంతునితో సమానమే అని మనం ఇక్కడ అర్థం చేసుకోవాలి. అంటే ఒక బంగారు గని ఉన్నట్లయితే ఆ బంగారు గనిలోని చిన్న చిన్న ముక్క కూడా బంగారమే. సో అలాగే ఆ భగవంతుడు ఆ గని అయినట్లయితే ఆ దేవదేవుడు గని అయినట్లయితే ఆయన యొక్క అంశలే కనుక బంగారు గనిలో చిన్న కణం కూడా బంగారు కణం కూడా ఎలాగైతే బంగారమే అవుతూ ఉందో ఆ కణికలు కూడా బంగారమే అవుతుందో అలాగే
గుణరీత్యా ఇక్కడ మనము ఆ భగవంతునితో సమానం అంటే ఇక్కడ సో పరిమాణ రీత్యా భగవంతునితో ఎప్పుడూ కూడా సమానం కాదు. అది గుర్తుపెట్టుకోవాల్సినటువంటి అంశం. సో అలాగే ఇంకా ఆయన చెప్తూ ఉన్నారు ఇక్కడ. శరీరం యదవాప్నోతి యచ్చాప్యుత్క్రామతీశ్వరః గృహీత్వైతాని సంయాతి వాయుర్గంధాని వాశయాత్. సో ఇంకా చెప్తున్నారు ఇక్కడ, శరీరం అంటే శరీరము, ఈ శరీరం ఏదైతే మనం పొందుతూ ఉన్నామో ఈ దేహం, యత్ అంటే యద్వాపోతి అంటే యత్ వాపోతి, యత్ అవాపోతి అని చదువుతాం. సో యత్ అంటే వలే, అవాప్నోతి అంటే పొందడం, అలాగే యత్ మళ్ళీ వలే, అలాగే చ అపి అంటే కూడా, ఉత్క్రమతి అంటే విడిచిపెడతాడో, యచ్చాప్యుత్క్రామతి ఈశ్వరః అంటే దేహానికి ప్రభువు. ఇక్కడ జీవుడు దేహానికి అతడు ఈశ్వరుడుగా చెప్పబడుతూ ఉన్నటువంటి అంశం. గృహీత్వైతాని, గృహీత్వ అంటే స్వీకరించి, ఏతాని అంటే ఇవన్నీ, సంయాతి అంటే వెళతాడు, వాయువు అంటే వాయువు, గంధాన్ అంటే వాసనను, ఇవ అశయాత్ అంటే వాటి మూలము నుండి వలె అని అర్థం వస్తుంది. సో కాబట్టి ఇక్కడ చెప్తూ ఉన్నారు, వాయువు వాసనలను ఒక చోటి నుండి మరొక చోటికి తీసుకొని పోయినట్లుగా జీవుడు తన యొక్క భిన్న భావనలను ఒక శరీరం నుండి మరొక శరీరానికి తీసుకుని వెళతాడు. ఆ విధంగా తిరిగి వేరొక శరీరాన్ని తీసుకొని దాన్ని అంటే ఆ పాత దాన్ని వదిలివేస్తూ ఉన్నాడు, దానిని విడిచిపెడతాడు అని చెప్తున్నారు. సో ఇక అంటే ఈ జనన మరణ చక్రాలలో ఎప్పుడైతే మనము బంధితమై తిరుగుతూ ఉంటుంటామో, ఈ జనన మరణ చక్రాలలో మనము బంధితమై తిరుగుతూ ఉన్నటువంటి కాలము కూడా ఈ జీవుడు ఒక దేహం నుండి మరొక దేహానికి మారుతూ ఉన్నటువంటి అంశాన్ని ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశం. ఏ విధంగా అయితే వాయువు అక్కడ ఆ ప్రదేశంలో ఉన్నటువంటి వస్తువులను తనలో కలుపుకొని, అంటే వాసనలను తనలో కలుపుకొని ఒక ప్రదేశం నుండి మరొక ప్రదేశానికి తీసుకుని వెళుతుందో, అదే మాదిరిగా ఆ జీవుడు కూడా తన గత జన్మలకు సంబంధించినటువంటి భావాలను ఒక దేహం నుండి మరొక దేహానికి, అంటే ఈ దేహంలో మనం ఏ విధమైనటువంటి భావాలతో మనం ఉండిపోతూ ఉన్నామో దానికి అనుకూలమైనటువంటి వాటిని అతడు పొందుతూ ఉంటారని చెప్తారు. ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తున్నారు, ఇక్కడ జీవుడు ఈశ్వరునిగా అంటే తన దేహానికి ప్రభువుగా వర్ణించబడినాడు. అంటే ఇష్టమైతే అతడు ఉన్నతి శ్రేణికి తన దేహాన్ని మార్చుకోగలుగుతాడు. అంటే మనం చేసేటువంటి క్రియల ద్వారా ఈ దేహంలో మనకి కొంత పరిమితమైనటువంటి స్వతంత్రాలు ఉన్నాయని చెప్పాం కదా. ఆ పరిమితమైనటువంటి స్వతంత్రం ఏదైతే ఉందో ఆ స్వతంత్రాన్ని ఉపయోగించుకొని మనము అంటే ఈ భౌతిక జగత్తులో ఉండేటువంటి ఇంద్రియాలను అనుభవించడం ద్వారా ఇక్కడే ఉండిపోవడమా, లేదా ఆ భగవంతుని యొక్క నిత్య సేవకులుగా ఉండి ఆ కృష్ణ చైతన్యంలో పనిచేసి, అంటే భగవంతుడు శాస్త్రాలలో సూచించబడినటువంటి అంశాలను, వేదాలలో ఇవ్వబడినటువంటి అంశాలను పాటిస్తూ మన జీవన విధానాన్ని గడిపినట్లయితే ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకునేటువంటి అవకాశం ఉంటుంది. ఆ విధంగా ఉన్నతమైనటువంటి శ్రేణి, ఇంతకుముందు గుణాలలో చదువుకుంటాం మనం, సత్వగుణంలో ఉన్నట్లయితే మంచి భావాలను మనము పెంపొందించుకోవడం ద్వారా ఉన్నతమైనటువంటి లోకాలకు వెళ్తాము అని, రజోగుణంలో ఉన్నట్లయితే ఇక్కడే ఉండిపోవడం, అంటే ఈ మధ్య లోకాలలోనే ఉండి నిరంతరము కామ్యకర్మలలో నెలకొనే విధంగా పనులు చేస్తూ పోవడము, తమో గుణంలో ఉన్నట్లయితే ఇంకా పతనమైపోయేటువంటి కింది అతమ లోకాలకి వెళ్ళేటువంటి పరిస్థితులను పొందడము చెప్తూ ఉన్నారు. సో కాబట్టి ఆ సూక్ష్మమైనటువంటి స్వతంత్రము మనకి ఉన్నది. అంటే మనము తయారు చేసుకున్నటువంటి విధానాలను అనుసరించే నెక్స్ట్ జన్మ మనకి వచ్చేటువంటి అవకాశం ఉన్నది అని చెప్తున్నారు. అతని యొక్క దేహము మార్పు, అంటే ప్రతి జీవుడి యొక్క దేహము మార్పు ఆ జీవుడి పైనే ఆధారపడి ఉన్నది అని చెప్తున్నారు. మరణ సమయంలో తయారు చేసుకున్నటువంటి చైతన్యమే తర్వాత దేహంలోనికి తీసుకొని వెళ్ళబడుతుంది. పిల్లిలాగా లేదా కుక్కల వంటి చైతన్యాన్ని తయారు చేసుకున్నట్లయితే తర్వాత అతడు
పిల్లి లేదా కుక్క దేహంలోనికి తప్పకుండా వెళ్తాడు అని చెప్తారు. ఇక తన చైతన్యాన్ని దైవీ గుణాల మీద స్థిరంగా నిలిపినట్లయితే అతడు దేవతా రూపాలని పొందుతాడు అని చెప్తున్నారు. కృష్ణ భావనలో ఉంటే అతడు ఆధ్యాత్మిక లోకానికి చేరి అక్కడ శ్రీకృష్ణుని యొక్క సాంగత్యాన్ని పొందుతాడు అని చెప్తారు. దేహం నశించిన తర్వాత అంతా ముగిసిపోతుందని అనడము అసత్యము. అంటే ఈ దేహంలో చాలా వరకు మాయావాదుల భావనలో కొంతమంది మనకి చెప్తుంటారు. ఈ దేహంలో ఉండగానే అన్నీ అనుభవించాలి, పొందాలి. అంటే ఈ దేహంతో ఉండగానే ఇక్కడితో అయిపోదు. ఈ దేహంలో మనం ఏదైతే ఇక్కడ చేస్తూ ఉన్నామో, ఇప్పుడు మనం చేసేటువంటి కర్మలన్నీ కూడా నెక్స్ట్ జన్మకి మనకి పిల్లల్లా మనం మళ్ళీ నెక్స్ట్ వాటికి వస్తూ ఉంటాయి. అంటే మనము ఏ విధమైనటువంటి భావనలతో మనం ఏర్పరచుకుంటూ ఉన్నామో, ఆ విధమైనటువంటి భావనలకు అనుకూలమైనటువంటి దేహాన్ని ఈ సృష్టిలో ఉన్నటువంటి 84,00,000 జీవరాశులు ఉన్నాయని చెప్తారు. కనుక అతడు పిల్లిగానో, కుక్కగానో, పందిగానో మనం ఏ భావనలతో ఉంటే అలాగే లేదా దేవతగానో లేదా ఇతర రూపాల్లో ఏదో ఒక రూపాన్ని పొందడం జరుగుతూ ఉంటుంది. అంటే మనము ఈ జన్మలో ఇప్పుడు ఉన్నటువంటి స్థితిలో. అలాగే ఒకవేళ కృష్ణ భక్తి భావనలో ఉండి ఉన్నట్లయితే ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకొని అక్కడ ఆ భగవంతునితో శాశ్వతమైనటువంటి ఆనందాన్ని అనుభవిస్తూ ఆ భగవంతుని యొక్క సాంగత్యంలో ఉండేటువంటి అవకాశం ఉంటుంది అని చెప్తూ ఉన్నారు. సో ఇంకా చెప్తూ ఉన్నారు ఇక్కడ. శ్రోత్రం చక్షుస్పర్శనం చ రసనం గానమేవ చ అధిష్టాయ మనచ్ఛాయం విషయానుపసేవతే. ఇంకా చెప్తున్నారు ఇక్కడ, జీవుడు ఆ విధంగా వేరొక స్థూల దేహాన్ని స్వీకరించి ఇంతకుముందు శ్లోకంలో చెప్పినట్లుగా వేరొక దేహాన్ని గ్రహించి దానికి తగిన చెవులను అంటే మనం ఏ భావనలతో ఉంటూ ఉంటామో ఆ భావనలకు అనుకూలమైనటువంటి ఆ చెవులను, కన్నులను, ముక్కు, నాలుక మరియు చర్మము మనడి ఆ మనసుతో కూడి ఉండేటువంటి 6 ఇంద్రియాలను అతడు పొందుతూ ఉన్నాడు అని చెప్తారు. ఆ విధంగా అతడు ఆ దేహానికి సంబంధించినటువంటి ఇంద్రియార్థాలను అనుభవిస్తారు అని చెప్తున్నారు. అంటే ఇక్కడ చెప్తున్నారు. ఇంకో రకంగా చెప్పాలంటే జీవుడు తన చైతన్యాన్ని పిల్లులు, కుక్కలు గుణాలతో కలుషితం చేసుకుంటే తదుపరి జన్మలో పిల్లి లేదా కుక్క దేహాన్ని పొంది దానిని అనుభవిస్తూ ఉంటాడు. చైతన్యము ఆదిలో ఒక నీళ్ళలాగా ఉంటుంది అని చెప్తారు. నీళ్ళలాగా నిర్మలమైనది అని. కానీ ఆ నీళ్ళలో ఏదైనా రంగు కలిపితే అది ఆ విధంగానే మారిపోతూ ఉంటుంది. మనలో ఉండే మన చైతన్యం కూడా ఆ విధంగానే ఉంటుంది అని చెప్తున్నారు. అదే ఇక ఎందుకంటే ఆత్మ విశుద్ధమైనటువంటిది. కానీ భౌతిక గుణ సాంగత్యాన్ని బట్టి చైతన్యము మారిపోతుంది. నిజమైన చైతన్యము కృష్ణ భక్తి భావనే అని చెప్తూ ఉన్నారు శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంలో. అందుకే మనిషి కృష్ణ భక్తి భావనలో నెలకొన్నప్పుడు విశుద్ధ జీవనంలో ఉంటాడు. కానీ అతని చైతన్యము ఏదో రకంగా భౌతిక భావనలతో కలుషితమైనప్పుడు తదుపరి జన్మలో అతడు దానికి తగిన దేహాన్ని పొందుతాడు. అతడు తప్పకుండా తిరిగి మానవ జన్మ పొందుతాడు అనేటువంటి లేనే లేదు అని శ్రీల ప్రభుపాదుల యొక్క భాషలో చెప్తున్నారు. ఇంతకుముందు చెప్పినట్లుగా 84,00,000 జీవజాతులలో ఏదో ఒకదాన్ని పొందడం జరుగుతూ ఉంటుంది అని మనకి ఇక్కడ తెలియచేసేటువంటి అంశం. సో ఎందుకంటే ఇక్కడ మనం ఇక్కడ చూస్తూ ఉన్నాం, పంది ఉంది. మనము ఇంతకుముందు జన్మలో మనం ఏ భావాలతో ఉండిపోతామో అదే చెప్తున్నారు శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంలో కూడా. దానికి అనుకూలమైనటువంటి విధానాన్ని పొందుతాం. అంటే జీవుడు అంతకుముందు మానవుడిగా ఉండవచ్చు. కానీ అతడి యొక్క ప్రవర్తనలు అతనిలో కలిగినటువంటి ఆ భావాలకు అనుకూలంగా నెక్స్ట్ జన్మలో అతడు పంది జన్మ పొందాడు అనుకోండి. మానవుడిగా ఉన్నప్పుడు మనకి అక్కడ ఆ పంది నివసించేటువంటి ప్రదేశం కానీ అదంతా చూస్తే ఎంతో గగురుపాటుగా ఉంటుంది. చూస్తేనే కళ్ళతో చూస్తేనే మనకది ఒక రకంగా ఉంటుంది. అలాగే అక్కడ ముక్కుల వాసన మనకి భయంకరంగా ఉంటుంది. కానీ ఇక ఆ భావాల వల్ల దానికి అనుకూలమైనటువంటి చెవులు, కన్నులు, అలాగే ముక్కు, అలాగే నాలుక, తినేటువంటి ఆహార పదార్థాలు కూడా ఆ విధంగానే ఉంటాయి. సో ఆ విధమైనటువంటి రుచులకు అనుకూలమైనటువంటి నాలుకనది పొందుతుంది. సో తద్వారా అది ఆ విషయాలను అక్కడ ఉన్నటువంటి దాని పరిమితులలో ఉన్నటువంటి విషయాలను అది ఎంజాయ్ చేస్తుంది భౌతికమైనటువంటి విషయాల ద్వారా. సో ఇంకా చెప్తున్నారు, ఉత్క్రామంతం స్థితం వాపి
భుంజానం వా గుణాన్వితం విమూఢ హరే కృష్ణ విమూఢానాను పశ్యంతి పశ్యంతి జ్ఞానచక్షుషః. సో ఇంకా చెప్తున్నారు, జీవుడు తన శరీరాన్ని ఏ విధంగా విడిచిపెడతాడో, ప్రకృతి 3 గుణాల ప్రభావంతో ఎలాంటి శరీరాన్ని అతడు అనుభవిస్తూ ఉన్నాడో మూర్ఖులు తెలుసుకొనలేరు అని చెప్తున్నారు. కానీ జ్ఞానంలో శిక్షణ పొందినటువంటి కళ్ళు కలిగిన వాడు ఇవన్నీ చూడగలుగుతారు అని చెప్తూ ఉన్నారు ఈ శ్లోకంలో. సో దీనికి శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంలో మనకి ఈ విధంగా చెప్తూ ఉన్నారు. జ్ఞాన చక్షుష అనేటువంటి పదం ఏదైతే ఉందో ఆ చివరిగా ఉన్నటువంటి జ్ఞాన చక్షుష అనేటువంటి ఈ పదము చాలా ప్రధానమైనది అని చెప్తున్నారు. ఎందుకంటే జీవుడు తన ప్రస్తుత దేహాన్ని విడిచిపెట్టే పద్ధతి కానీ, తరువాత జన్మలో అతడు ఏ విధమైనటువంటి దేహాన్ని పొందబోతూ ఉన్నాడో అనేటువంటి విషయాన్ని కానీ, ఒక ప్రత్యేకమైనటువంటి దేహంలోనే తానెందుకు జీవిస్తున్నాడు అనేటువంటి విషయ జ్ఞానం కానీ లేదని మనిషి అర్థం చేసుకోలేడు అని చెప్తున్నారు. అంటే ఆ విషయాన్ని అతడు తెలుసుకోలేకపోతున్నాడు అని చెప్తున్నారు. కానీ భగవద్గీత నుండి, దానిని పోలిన ఇతర శాస్త్రాల నుండి, అంటే భగవద్గీత వంటి ప్రామాణికమైనటువంటి ఆ శాస్త్రాల నుండి లేదా ప్రామాణికమైనటువంటి గురువు నుండి విని నేర్చుకున్నటువంటి ఎంతో జ్ఞానం దీనికి అవసరం అవుతుంది అని చెప్తున్నారు. వీటినన్నిటినీ తెలుసుకొనగలిగేటువంటి శిక్షణ పొందినవాడు భాగ్యవంతుడు. ప్రతి జీవుడు కొన్ని పరిస్థితులలో తన దేహాన్ని విడిచిపెడుతూ ఉన్నాడు, కొన్ని పరిస్థితులలో జీవిస్తూ ఉన్నాడు, మరికొన్ని పరిస్థితులలో ఆ ప్రకృతి భావంలో భోగిస్తూ ఉన్నాడు. తత్ఫలితంగా అతడు ఇంద్రియ భోగ భ్రాంతిలో నానా రకాలైనటువంటి సుఖదుఖాలను అనుభవిస్తూ ఉన్నాడు అని చెప్తున్నారు. కామం చేత, కోరిక చేత శాశ్వతంగా బుద్ధిహీనులైన వారు తమ దేహ మార్పును గాని ఒక ప్రత్యేకమైనటువంటి దేహంలో తాము నిలిచి ఉండడం అనేటువంటి దాన్ని వాళ్ళు అర్థం చేసుకునేటువంటి శక్తినంతా కూడా కోల్పోతూ ఉన్నారు అని చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. కానీ దానిని అర్థం చేసుకోలేరు అని చెప్తున్నారు. కానీ ఆధ్యాత్మిక జ్ఞానాన్ని వృద్ధి చెందించుకున్నటువంటి వారు, అంటే భగవద్గీత వంటి గ్రంథాలను లేదా ప్రామాణికమైనటువంటి గ్రంథాలను లేదా ఒక ప్రామాణికమైనటువంటి ఆచార్యుని ద్వారా బోధనలు పొందినటువంటి వారు, శిక్షణ పొందినటువంటి వారు ఆధ్యాత్మిక జ్ఞానాన్ని వృద్ధి చెందించుకున్నట్లయితే ఆత్మ దేహానికి భిన్నంగా ఉన్నదని, తన దేహాన్ని మారుస్తూ నానా రకాలుగా భోగిస్తూ ఉందని వారు అర్థం చేసుకోగలుగుతారని చెప్తారు. మనకి కృష్ణ భగవానుడు 2వ అధ్యాయంలో చెప్పినటువంటి అంశం కూడా అదే. అందుకే కృష్ణ భక్తి భావనలో మహోన్నతంగా వృద్ధి చెందిన వారు ఈ జ్ఞానాన్ని జనసామాన్యానికి ఇవ్వడానికి తన శక్తి అనుసారం ప్రయత్నం చేస్తారు అని చెప్తారు. సో కృష్ణ చైతన్య మహాప్రభువుల వారు కూడా ఈ కృష్ణ చైతన్యాన్ని ప్రతి ఒక్కరికి, ప్రతి మానవుడికి, ప్రతి గడపకు చేరాలి అనేటువంటి భావనతోనే ఇస్కాన్ వ్యవస్థాపక ఆచార్యులు కూడా వారి గురువు అయినటువంటి భక్తి సిద్ధాంత సరస్వతుల వారు, వారికి పూర్వం ఉన్నటువంటి ప్రామాణికమైనటువంటి గురువుల నుండి వారు భక్తి వినోద ఠాకూర్ల వంటి వారి ద్వారా వారు ఆ ప్రామాణికమైనటువంటి అంశాలను వారు ప్రచారం చేయడం, ప్రపంచవ్యాప్తంగా ఈ ఇస్కాన్ లో ఈ కృష్ణ చైతన్యాన్ని బోధించి ఈ జీవుల యొక్క ఉద్ధరణ కోసం, ఈ జీవులు ఈ భౌతిక ప్రపంచంలో వారు ఉన్నటువంటి తాత్కాలికమైనవే వాస్తవం అనుకొని వారు అనుభవిస్తున్నటువంటి విషయాలు కాదు, కృష్ణ చైతన్యమే ప్రతి జీవుడికి అవసరమైనటువంటిది అని మనకి ప్రామాణిక ఆచార్యుల్లో ఆయన మనకి భక్తి సిద్ధాంతాల సరస్వతులు వారు చెప్తారు. ఈ ప్రపంచంలో దేనికి కొరత లేదు, ఒక్క కృష్ణ చైతన్యానికి తప్ప. సో ఆ కృష్ణ చైతన్యాన్ని మనము పొందినప్పుడు ఈ జీవులందరూ కూడా సుఖమయమైనటువంటి జీవన విధానాన్ని గడపగలుగుతారు అనేటువంటిగా చెప్తూ ఉన్నారు. సో కాబట్టి ప్రతి వాళ్ళు కూడా ఈ విషయాలు తెలుసుకున్నటువంటి వారు ఆ జనసామాన్యానికి ఇవ్వడానికి తన శక్త్యానుసారం ప్రయత్నం చేస్తారు అని చెప్తున్నారు. సో అందుకే మనకిప్పుడు ఈ నామనిష్ఠదాస ప్రభు వారు ఇస్కాన్ నుంచి ఈ విషయాలన్నింటినీ కూడా అందరికీ అందాలని ఫ్రీగా ఈ కోర్సులన్నీ కూడా అందించడం జరుగుతున్నటువంటి అంశం మనం. సో ఎందుకంటే ఆ జనులు బద్ధ జీవనంతో ఎంతో కష్టదాయకమైనది
దాని నుండి బయటపడి ఆ కృష్ణ భక్తి భావనకు వచ్చి ముక్తులై ఆ ఆధ్యాత్మిక జగత్తుకు చేరుకోవాలి అనేటువంటిది చైతన్య మహాప్రభువుల వారి యొక్క కోరికలు, వారి యొక్క బోధనలు. సో వాటిని ఇస్కాన్ ద్వారా ప్రచారం చేయడం జరుగుతూ ఉన్నటువంటి అంశం. సో ఇంకా ఆయన చెప్తూ ఉన్నటువంటి యతంతో యోగిన చైనం పశ్యంత్యాత్మన్యవస్థితం యతంతోప్యకృతాత్మానో నైనం పశ్యంత్యచేతసః. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, యతంత అంటే ప్రయత్నించే, యోగిన అంటే యోగులు. అలాగే ఇక్కడ చెప్తున్నారు ఆయన ఆత్మానుభూతిలో నెలకొన్నటువంటి యోగులు దీనినంతా స్పష్టంగా చూడగలుగుతారు. అంటే ఇంతకుముందు చెప్పినటువంటి విషయాలు ఏం జరుగుతుంది, జీవుడు ఒక దేహం నుండి మరొక దేహానికి ఎలా మారుతున్నాడు, ఈ దేహం ఏమిటి, ఈ ఆత్మ ఏమిటి అనేటువంటి అంశాన్ని ఆత్మానుభూతిలో నెలకొన్నటువంటి వారు, అంటే ప్రామాణికమైనటువంటి గ్రంథాలను అధ్యయనం చేసినటువంటి వారు, ప్రామాణికమైనటువంటి ఆచార్యుల నుండి శ్రవణం చేసినటువంటి వారు దీన్నంతా కూడా స్పష్టంగా చూడగలుగుతారు అని చెప్తున్నారు. కానీ బద్ధ జీవనంలో ఉండి మనసును వృద్ధి చెందించుకోలేనటువంటి మరియు ఆత్మానుభూతిలో నెలకొననటువంటి వారు ఎంత ప్రయత్నించినా కూడా ఈ సృష్టి ఏం జరుగుతుంది, వస్తున్నామో పోతున్నామో అనేటువంటి అంశంలోనే ఉండిపోవడం జరుగుతూ ఉంటుంది అని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి అంశాన్ని మనము తెలుసుకోవలసినటువంటిది. సో భక్తి భావనలో లేని, కృష్ణ చైతన్యంలో లేనటువంటి వారికి ఈ అంశాలు ఏవి కూడా అవగాహనకు రావు అనేటువంటి విషయాన్ని మనకి తెలియచేస్తూ ఉన్నారు. సో ఇంకా తెలియచేస్తున్నారు ఇక్కడ ఆ భగవంతుడు, యదాదిత్య గతం తేజో జగద్భాసయతే అఖిలం యచ్చంద్రమసి యచ్చాగ్నౌ తత్తేజో విద్ధి మామకం. సో ఇంకా ఆయన చెప్తూ ఉన్నారు ఇక్కడ, ఈ మొత్తం ప్రపంచంలోని, అంటే ఈ సమస్త జగత్తులోని చీకటిని నశింపచేసే, చీకటిని చెదరగొట్టేటువంటి సూర్యుని తేజస్సు నా నుండి వస్తుంది, చంద్రుని వైభవము మరియు అగ్ని తేజస్సు కూడా నా నుండే కలుగుతూ ఉన్నాయి అంటూ ఆ భగవంతుడు ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి అంశాలు ఇక్కడ తెలియజేస్తూ ఉన్నారు ఆయన, ఆ భగవంతుడు. హరే కృష్ణ. సో ఇక్కడ ఇదంతా ఏ విధంగా జరుగుతుంది అనేటువంటి విషయాన్ని బుద్ధిహీనుడు అంటే అర్థం చేసుకోవాలి. అంటే ఈ బద్ధ జీవనంలో ఉండి ఇంద్రియ భోగాలని, భౌతికమైనటువంటి అంశాలను భోగించాలి అనేటువంటి భావనలో ఉన్నటువంటి వాడు అర్థం చేసుకోలేడు అని చెప్తున్నారు. కానీ ఇక్కడ శ్రీల ప్రభుపాదులు వారు ఇస్తున్నారు, కానీ భగవంతుడు ఇక్కడ వివరించిన దానిని అర్థం చేసుకోవడం ద్వారా మనిషి జ్ఞానంలో స్థితుడు కావడము మొదలు పెడతారు. ప్రతి ఒక్కడు సూర్యుని, చంద్రుని, అగ్ని, విద్యుత్తును చూస్తాడు. అయితే సూర్యకాంతి, చంద్రకాంతి, విద్యుత్ కాంతి లేదా అగ్ని తేజస్సు భగవంతుడి నుండే వస్తున్నాయి అనే మనిషి అర్థం చేసుకోవాలి. అటువంటి జీవిత భావనలో, అంటే కృష్ణ భక్తి భావన ఆరంభంతో బద్ధ జీవునికి ఈ భౌతిక జగత్తులో ఎంతో పురోగతి కలుగుతుంది. జీవులు ముఖ్యంగా భగవదంశలు, వారు ఏ విధంగా భగవద్ధామానికి తిరిగి రాగలరో భగవంతుడు ఇక్కడ సూచన చేస్తూ ఉన్నారు. అంటే ఇవి మనము అవగాహన చేసుకోవడం ద్వారా, ఆ భగవంతుని యొక్క తత్వాన్ని అర్థం చేసుకోవడం ద్వారా మనము తిరిగి, ఎందుకంటే ఈ జీవులందరూ కూడా ఆ శాశ్వతంగా భగవంతుని యొక్క దివ్యధామము నుండి ఇక్కడికి వచ్చినటువంటి వాళ్ళే. ఎలాగైతే ఒక పక్షి తన ఉదయం లేవగానే తన గూటి నుండి ప్రయాణించి ఆహారం కోసం లేదా ఇంకా ఏదో పరిస్థితుల కోసం అది బయటికి వెళ్ళి తిరిగి ఎలా చేరుతుందో, అలాగే అక్కడ భగవంతుని యొక్క నిత్యధామంలో ఉండేటువంటి మనలో కలిగినటువంటి భిన్న భావనల వల్ల ఈ భౌతిక జగత్తులోకి నెట్టివేయబడుతున్నాం. తిరిగి మరలా మనం చేరగలిగేది ఆ భగవంతుని యొక్క దివ్యధామానికి. సో కనుకనే ఇక్కడ చెప్తున్నారు. అలాగే ఇంకా ఆయన ఇక్కడ మనకి భాష్యంలో చెప్తున్నారు, సమస్త సౌరమండలాన్ని సూర్యుడే ప్రకాశింపజేస్తాడని,
ఈ శ్లోకం నుండి మనం అర్థం చేసుకోగలుగుతాం. భిన్నమైన విశ్వాసాలు, సౌరమండలాలు, భిన్నమైనటువంటి సూర్యచంద్రులు, లోకాలు కూడా ఉన్నాయి. కానీ ప్రతి విశ్వానికి ఒకే సూర్యుడు ఉంటాడు. అలాగే భగవద్గీతను అనుసరించి చంద్రుడు నక్షత్రాలలో ఒకడు. ఆయన భగవంతుడు మనకి అక్కడ చెప్తాడు. నక్షత్రానాం అహం శశి అని చెప్తున్నాడు. అంటే ఆ నక్షత్రాలలో చంద్రుడు ఆయనని చెప్తున్నాడు. సూర్యకాంతి ఆధ్యాత్మిక ఆకాశంలో భగవంతుని ఆధ్యాత్మిక కాంతి వలననే కలుగుతుంది అని, సూర్యోదయంతో మానవులు కార్యకలాపాలు ప్రారంభమవుతాయి. వారు వంట చేసుకోవడానికి అగ్ని వెలిగిస్తారు. కర్మాగారాలు ఆరంభించడానికి అగ్నిని వెలిగిస్తారు. అగ్ని సహాయంతో ఎన్నో పనులు జరుగుతూ ఉంటాయి. అందుకే సూర్యోదయం లేకుండా ఏ జీవుడు బతకలేడు. కనుక సూర్య చంద్రులలోని అగ్నిలోని కాంతి తేజస్సు శ్రీకృష్ణ భగవానుడి నుండే వస్తున్నాయి అని మనిషి అర్థం చేసుకుంటే కృష్ణ భక్తి భావన ప్రారంభమవుతుంది. చంద్రకాంతి ద్వారా సస్యాలు పోషించబడతాయి. అంటే ఈ వృక్షాల్లో ఉండేటువంటి ఆహార పదార్థాలు, రుచికరమైనటువంటి పదార్థాలన్నీ కూడా ఆ అంటే చంద్రకాంతి ఆనందమయంగా ఉంటుంది, ఆహ్లాదకరంగా ఉండేటువంటి కాంతి. సో కాబట్టి ఉంటుందని దేవదేవుడైనటువంటి కృష్ణుని అనుగ్రహంతోనే తాము జీవిస్తున్నామని జనులు అర్థం చేసుకోగలుగుతారని చెప్తున్నారు. భగవంతుని అనుగ్రహం లేనిదే సూర్యుడు లేదా భగవద్ అనుగ్రహం లేనిదే చంద్రుడు లేడు. అతని అనుగ్రహం లేకుండా అగ్ని లేదు. ఇక సూర్యచంద్రులు అగ్ని సహాయం లేకపోతే ఎవడూ జీవించలేడు. కనుక బద్ధ జీవునిలో కృష్ణ భక్తి భావన కలిగినప్పుడు ఇవన్నీ కొన్ని ఆలోచనలు మాత్రమే అంటూ శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంలో చాలా క్లియర్గా మనకి ఆ భగవంతుని పైన అవగాహనాన్ని ఏర్పరచుకునే విధానాన్ని మనకి వారు తెలియచేస్తూ ఉన్నారు. సో ఇంకా ఆయన ఇక్కడ తెలియచేస్తున్నారు. గామ విశ్య చ భూతాని ధారయామ్యహమోజసా పుష్ణామి షౌషధీ సర్వాః సోమో భూత్వా రసాత్మకః. సో ఇంకా ఆయన చెప్తున్నారు, నేను ప్రతి గ్రహంలోనికి ప్రవేశిస్తాను. గామ్ అంటే గ్రహంలోకి. ఇక్కడ గామ్ గామ్ అవిశ్య అంటే ఇక్కడ గామ్ అవిశ్య అంటే ప్రవేశించడం, అవిశ్య అంటే ప్రవేశించడం. చ కూడా భూతాని అంటే జీవులను, దారయామి అంటే భరిస్తున్నాను, అహం నేను, ఓజస అంటే నా శక్తి, ఆ శక్తి ఆ భగవంతుని యొక్క శక్తి చేతనే ఈ జీవులన్నీ కూడా ప్రోత్సహించబడుతున్నాయని ఆయన చెప్తున్నారు. ఇక్కడ నేను ప్రతి గ్రహంలోనికి ప్రవేశిస్తాను, నా శక్తి ద్వారా అవి కక్షలో నిలిచి ఉంటాయి. ఈ గ్రహాలన్నీ కూడా ఒక స్థిరమైనటువంటి కక్షలో, ఈ గాలిలో ఒక స్థిరమైనటువంటి ప్రదేశాలలో వాటి వాటి స్థానాలలో నిలిచి ఉంటున్నాయి ఈ గ్రహాలన్నీ. అంటే ఆ భగవంతుని యొక్క అనుగ్రహమే అని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి అంశము. నేను ప్రతి గ్రహంలోనికి ప్రవేశిస్తాను, నా శక్తి ద్వారా అవి కక్షలలో నిలిచి ఉంటాయి. నేను చంద్రుడునై అన్ని ఔషధాలకు జీవన రసాన్ని సమకూరుస్తాను అంటూ ఆ భగవంతుడు ఇక్కడ మనకి తెలియచేస్తున్నటువంటి అంశం. అంటే ఇక్కడ శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంలో చెప్తున్నారు, భగవంతుని శక్తి చేతనే సకల గ్రహాలు గాలిలో తేలియాడుతున్నాయి అనేటువంటిది ఈ శ్లోకం ద్వారా మనం తెలుసుకోవలసినటువంటి అంశం. అలాగే భగవంతుడు ప్రతి అణువులోనికి, ప్రతి గ్రహంలోనికి, ప్రతి జీవునిలోనికి ప్రవేశిస్తాడు అని చెప్తున్నారు. అలాగే అది బ్రహ్మ సంహితలో కూడా చర్చించబడినటువంటి, అలాగే దేవదేవుని యొక్క ఒక ప్రధాన అంశం అంటే ఆ పరమాత్ముడు అన్ని గ్రహాలలో, విశ్వంలలో, చివరికి జీవునిలో, చివరికి పరమాణువులలో కూడా ప్రవేశిస్తాడు అనేటువంటి అంశము మనము తెలుసుకోవలసినటువంటిది. కనుకనే అతని ప్రవేశం కారణంగానే అంతా యుక్తంగా ప్రకటితమవుతూ ఉంటుంది. అలాగే ఆత్మ ఉన్నప్పుడు మనిషి, మనం కొన్ని అంశాలను చూస్తూ ఉన్నట్లయితే, ఈ దేహంలో ఆత్మ ఉన్నప్పుడు మనిషి నీళ్ళ మీద తేలడం కానీ, అలాగే కానీ జీవకణము దేహం నుండి వెళ్ళిపోయిన తర్వాత దేహం మరణించగానే అది నీళ్ళలో మునిగిపోతూ ఉంటుంది. సో మనము సాధారణంగా మన ఈ భౌతికమైనటువంటి అవయవాలన్నీ, కళ్ళు కానీ, చేతులు కానీ, కాళ్ళు కానీ, ఈ ముక్కు అన్నీ ఉంటాయి. ఎప్పుడైతే ఈ దేహం నుండి చైతన్యము వెళ్ళిపోతూ ఉంటుందో, ఆత్మ వెళ్ళిపోతూ ఉందో, ఇవన్నీ ఉన్నా కానీ పనిచేయవు. సో కాబట్టి అలాగే ఇక్కడ భగవంతుడు
మనకి శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నట్లుగా ఈ దేహంలో చైతన్యం ఉన్నప్పుడు ఆ దేహం నీళ్లపై ఈ తేలుతూ ఉంటుంది. చైతన్యం పోగానే నీళ్ళలో మునిగిపోతుంది. ఆ తర్వాత మళ్ళీ కుళ్ళిపోయి బయటకు తేలిపోతుంది. ఒక గడ్డి పూసలాగా తేలుతుంది అని చెప్తారు. అయినా మనిషి మరణించగానే మాత్రము దేహము వెంటనే నీళ్లలో మునుగుతూ ఉంది. అదేవిధంగా గ్రహాలన్నీ కూడా అంతరిక్షంలో తేలుతూ ఉన్నాయి. వాటిల్లో ఆ భగవంతుని యొక్క పరమశక్తి ప్రవేశము కారణంగానే అవన్నీ కూడా ఉన్నాయి. సో, ఎలాగైతే మనము ఇవంతా దేహమంతా ఉన్నప్పటికీ కూడా చైతన్యం లేకపోతే, జీవం లేకపోతే ఈ దేహం వ్యర్థమవుతుంది. సో, అలాగే గ్రహాలన్నిట్లో కూడా ఆ భగవంతుడు ప్రవేశించి ఉండడం వల్లనే అవి గాలిలో ఒక నిర్దిష్టమైనటువంటి ప్రదేశాలలో ఉన్నాయి అనేటువంటి అంశాన్ని మనము అర్థం చేసుకోవాలి అని చెప్తున్నాడు. అలాగే భగవంతుని కారణంగానే సూర్యుడు ప్రకాశిస్తూ ఉన్నాడు అని, గ్రహాలు స్థిరంగా కదులుతూ ఉన్నాయని వేద మంత్రాలలో కూడా చెప్పబడినటువంటి అంశం. అలాగే ఆ భగవంతుడు లేకపోతే గాలిలో ధూళిలాగా ఈ సమస్త గ్రహాలన్నీ కూడా చెల్లాచెదురై నశించిపోయేవి. అదేవిధంగా ఆ దేవదేవుని కారణంగా చంద్రుడు ఔషధాలను పోషిస్తూ ఉన్నాడని, చంద్రుని యొక్క ప్రభావంతోనే వృక్ష సంబంధ పదార్థాలన్నీ రుచికరంగా తయారవుతూ ఉన్నాయని తెలియజేస్తున్నారు. చంద్రకాంతి లేకపోతే అవి పెరగడం కానీ, రసపూర్ణాలు కావడం కానీ, అంటే ఆ మొక్కలలో తయారయ్యేటువంటి వివిధ రకాలైనటువంటి పదార్థాలు తయారవుతున్నాయి అనుకుంటాం మనం. మరి ఆ పదార్థాలు విటమిన్‌లు గానీ, ప్రోటీన్స్ గానియండి, ఏవైనా కానియండి, అవన్నీ కూడా ఆ చంద్రకాంతి ప్రభావం వల్లనే జరుగుతుంది అని చెప్తున్నారు. ఒకవేళ చంద్రకాంతి లేకపోతే అవి ఆ మొక్కలు పెరగడం కానీ, రసపూర్ణాలు కావడం కానీ జరగదు అని చెప్తున్నారు. భగవంతుడు సమస్తము సమకూరుస్తున్నటువంటి కారణంగా మానవ సంఘము పనిచేస్తూ, సుఖంగా జీవిస్తూ ఆహారాన్ని తినగలుగుతున్నది. లేకపోతే మానవులు బతికేవారు కాదు. రసాత్మక అనేటువంటి పదం చాలా ప్రధానమైనది. భగవంతుని కారణంగా చంద్రుని ప్రభావం ద్వారానే సమస్తము రుచికరంగా తయారవుతుంది అని మనకి శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంలో తెలియచేస్తూ ఉన్నటువంటి అంశం. శ్రీల ప్రభుపాద్‌కి జై. సో, ఇంకా చూసినట్లయితే ఆ భగవంతుడు ఇక్కడ చెప్తున్నారు. అహం వైశ్వానరో భూత్వా ప్రాణినాం దేహమాశ్రితః ప్రాణాపాన సమాయుక్తః పచామ్యన్నం చతుర్విధం. సో, ఇంకా ఆ భగవంతుడు మనకి ఇక్కడ తెలియచేస్తూ ఉన్నాడు. నేను అన్ని జీవుల యొక్క శరీరాలలో జీర్ణక్రియ యొక్క జఠరాగ్నిని ఆయన ఇక్కడ చెప్తున్నారు. అహం అంటే నేను, వైశ్వనరః అంటే అర ఆర అరిగించేటువంటి మనకి జీర్ణమయ్యేటువంటి అగ్నిగా భగవంతుడు పూర్ణాంశాన్ని చెప్తూ ఉన్నారు. భూత్వ అయి ఉన్నాను, ప్రాణినాం అంటే సకల జీవులలో, దేహమాశ్రితః అంటే దేహంలో నిలిచి, ప్రాణాపాన ప్రాణ అపాన అంటే బయటకు పోయే వాయువు, కిందికి పోయేటువంటి వాయువులు అని చెప్తారు. సమాయుక్తః సమంగా చేసి, పచామి అంటే అరిగిస్తున్నాను, అన్నం అంటే అన్నమును, చతుర్విధం అంటే 4 విధములైనటువంటి 4 రకాలైనటువంటి ఆహార పదార్థాలను నేను జీర్ణింప చేస్తున్నాను. సాధారణంగా మనము తీసుకునేటువంటి ఆహార పదార్థాలు 4 రకాలుగా తీసుకుంటామని చెప్తారు. నమలడం ద్వారా తీసుకునేటువంటివి, చీకడం ద్వారా తీసుకునేటువంటివి, త్రాగడం ద్వారా తీసుకునేటువంటి ఆహార పదార్థాలు, కొన్నేమో నాకడం ద్వారా తీసుకునేటువంటి ఆహార పదార్థాలు. సో, ఈ విధంగా తీసుకునేటువంటి ఈ 4 రకాలైనటువంటి ఆహార పదార్థాలు మన దేహంలోనికి పోగానే వాటిని జీర్ణం చేసేటువంటి ఆ జఠర అగ్ని ఏదైతే ఉందో అది ఆ భగవంతుని యొక్క ప్రాతినిధ్యము అని చెప్తున్నారు. ఆ భగవంతుడే అని చెప్తున్నారు. కడుపులోకి పంపించినటువంటి సమస్త ఆహారాన్ని అరిగించడానికి దానిలో అగ్ని ఉన్నది అని మనకి ఆయుర్వేద శాస్త్రం నుండి తెలుసుకున్నటువంటి అంశము. సో, ఇక్కడ అగ్ని మండినప్పుడు అంటే అగ్ని మండకపోతే ఆకలి ఉండదు అని చెప్తారు. సో, ఇక అగ్ని సరిగ్గా ఉన్నప్పుడు మనకి ఆకలవుతుంది అని, ఒక్కొక్కప్పుడు అగ్ని చక్కగా లేనప్పుడు చికిత్స అవసరం అవుతుంది. సో, ఏది ఏమైనా ఈ అగ్ని భగవంతుడి యొక్క ప్రాతినిధ్యము అంటూ శ్రీల ప్రభుపాదుల వారు మనకి తెలియచేస్తూ ఉన్నటువంటి అంశాలు. ఆ 4 రకాలుగా త్రాగేవి, నమిలేవి, నాకేవి, పీల్చేవి. సో, ఇవన్నీ కూడా అరిగించేటువంటి శక్తి ఆ భగవంతుని వలననే సాధ్యమవుతుంది అని చెప్తూ ఉన్నారు. సో, ఇంకా హరే కృష్ణ.
చెప్తూ ఉన్నటువంటి అంశము ఆ భగవంతుడు చెప్తున్నాడు ఇక్కడ ఇంకా. సర్వస్య చాహం హృది సన్నివిష్టో మత్త స్మృతిర్ జ్ఞానమపోహనం చ వేదైచ సర్వైరహమేవ వేద్యో వేదాంత కృదు వేద విదేవ చాహం. సో ఆ భగవంతుడు ఇంకా చెప్తున్నాడు, సర్వస్య చాహం అంటే ఇక్కడ సకల జీవులలో నేనే అని చెప్తున్నారు. హృది సన్నివిష్టో అంటే హృదయాలలో నెలకొని ఉన్నటువంటి వాడిని నేను అని చెప్తున్నారు. అంటే ఇక్కడ ఆ భగవంతుడు చెప్తున్నాడు, నేను ప్రతి ఒక్కరి హృదయాలలో ఆసీనుడునై ఉన్నాను. సో ఆ భగవంతుని యొక్క అంశలలో ఒక అంశగా ముందు మా మహావిష్ణువు గాను, గర్భోదక సాయి విష్ణువు గాను, క్షీరోదక సాయి విష్ణువు గాను ఉండి ఈ ప్రపంచమంతటా కూడా అన్ని జీవులలోకి కూడా ప్రవేశించగలిగేటువంటి ఆ క్షీరోదక సాయి విష్ణువు పరమాత్మ రూపంలో ఉన్నాను అని చెప్తున్నారు. ఆ భగవంతుడి నుండే జ్ఞాపక శక్తి ఆయన అంటున్నారు ఇక్కడ, నా నుండి జ్ఞాపక శక్తి, జ్ఞానము, మతిమరుపు కలుగుతున్నాయి. అన్ని వేదాల ద్వారా నేను తెలిసి ఉండాలి. నిజానికి నేను వేదాల యొక్క కర్తను మరియు వేదాలను తెలుసుకున్నవాడను నేనే అంటూ ఆ భగవంతుడు ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి విషయం. అంటే ఇక్కడ ఆ భగవానుడు, ఆ దేవదేవుడైనటువంటి కృష్ణ భగవానుడు పరమాత్ముని రూపంలో ప్రతి ఒక్కని హృదయంలో నెలకొని ఉన్నాడు అని చెప్తున్నారు. అతని నుండే సమస్త కలాపాలు ఆరంభమవుతూ ఉన్నాయని చెప్తున్నారు. జీవుడు తన పాత జీవితానికి సంబంధించినటువంటి ప్రతిదీ కూడా మర్చిపోతాడు. ఎందుకంటే మన గత జన్మలో మనం ఏంటి అనేది మనకు తెలియదు ఎవరికి కూడా. సో కానీ మనం గత జన్మలో చేసుకున్నటువంటి కర్మలు, వాటి ఫలితాలన్నీ కూడా అనుభవించడానికి ఆ భగవంతుడు ఆయన నిర్దేశకత్వంలో మన హృదయాల్లో ఉన్నటువంటి ఆయన శాశ్వతుడుగా ఉండేటువంటి వాడు. మనకి భగవంతుడు అంతకుముందు అర్జున్తో కూడా చెప్పినటువంటి, ఓ అర్జున, నీకు నాకు అనేకమైనటువంటి జన్మలు గడిచినవి, కానీ నీవు మర్చిపోయావు, నాకు అవన్నీ కూడా గుర్తు ఉన్నాయి అని చెప్పడం జరిగింది. సో అదే మాదిరిగా ఇక్కడ భగవంతుడు వీటన్నిటిని కూడా మనం చేసినటువంటి వాటి ఫలితాలన్నీ కూడా మనం అనుభవించే విధంగా ఆయన చేస్తూ ఉండేటువంటి ఉంటాడు. కానీ అతని సమస్త కర్మలకు సాక్షి అయినటువంటి భగవంతుడు నిర్దేశాన్ని అనుసరించి అతడు తప్పక పని చేయాల్సి ఉంటుంది అని చెప్తున్నారు. ఎందుకంటే మన హృదయాల్లో ఉన్నటువంటి ఆ భగవంతుడు మనం గత జన్మలో ఏంటి అనేటువంటి విషయాలన్నీ కూడా ఆయనకు తెలిసినవి. సో కాబట్టి ఆయన యొక్క నిర్దేశాన్ని అనుసరించి మనం పని చేయాల్సి ఉంటుంది అని చెప్తారు. ఇక అవసరమైనటువంటి జ్ఞానము అతనికి ఇవ్వబడుతుంది, ఆ భగవంతుడే ఇస్తారు అని చెప్తారు. అందుకే ఆయన అంటున్నాడు ఇక్కడ, జ్ఞాపక శక్తి, జ్ఞానము, మతిమరుపు అన్నీ కూడా నా నుండే వస్తున్నాయి అని చెప్తున్నారు ఆయన. సో అవసరమైనటువంటి జ్ఞానము అతనికి ఇవ్వబడుతుంది, జ్ఞాపక శక్తి ఇవ్వబడుతుంది, పాత జన్మకు సంబంధించినవి అతను మర్చిపోయే మతిమరుపు కూడా కలుగుతుందంటే మనం చిన్న విషయాన్ని ఇక్కడ మర్చిపోవడం అని కాదు. ఇక్కడ మతిమరుపు అంటే ఒక జన్మకు సంబంధించినటువంటి, ఒక జన్మ నుండి మరొక జన్మకు వచ్చినప్పుడు వాటికి సంబంధించిన విషయాలను మర్చిపోవడం ఇక్కడ మతిమరుపు మనం తెలుసుకోవలసినటువంటిది. సో ఈ విధంగా భగవంతుడు కేవలము సర్వవ్యాపియే కాకుండా ప్రతి ఒక్కని హృదయ స్థానం కూడా ఉన్నాడు. అతడే వివిధ సకామ కర్మ ఫలాలను ఇస్తాడు. అతడు నిరాకార బ్రహ్మంగా, భగవంతునిగా, హృదయస్థ పరమాత్మునిగా కాకుండా వేదావతార రూపంలో కూడా పూజనీయుడు అని చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. జనులు తమ జీవితాలను చక్కగా మలుచుకొని భగవద్ధామానికి తిరిగి వెళ్లే రీతిగా వేదాలు వారికి సరైనటువంటి నిర్దేశకాలను ఇస్తాయి. కాబట్టి వేదాలను అనుసరిస్తూ మనం చేయాలని చెప్తున్నారు. సో అవి ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణుని గురించిన జ్ఞానాన్ని ఇస్తాయి. వ్యాసదేవుని అవతారంలో శ్రీకృష్ణుడే వేదాంత సూత్రకర్త. అలాగే శ్రీమద్ భాగవత రూపంలో ఉన్నట్టి వేద సూత్ర వ్యాఖ్యానము నిజమైనటువంటి వేదాంత సూత్రము అవగాహనను ఇస్తుంది అని, భగవంతుడు ఎట్టి పూర్ణుడు అంటే బద్ధజీవుని ఉద్ధరణకై అతడు ఆహార పదార్థాలను కూడా సమకూరుస్తాడు, అరిగించేవాడు, అతని కర్మలకు సాక్షి, వేదాల రూపంలో జ్ఞాన ప్రదాత, దేవదేవుడైన శ్రీకృష్ణుడు భగవద్గీత ఉపదేశకుడు అయి ఉన్నాడు. అతడు బద్ధజీవునిచే పూజనీయుడు. ఈ విధంగా భగవంతుడు సంపూర్ణ శుభకర్ణుడు, సంపూర్ణ కరుణామయుడు అంటూ శ్రీల ప్రభుపాదుల వారు మనకి ఆ భగవంతుడు మన కోసం, మనము ఆ భగవంతుని గురించి కొంచెం ఆలోచిస్తే 100 రెట్లు ఎక్కువగా మన గురించి ఆలోచిస్తారు. ఆయన చెప్తారు మనకి ఇంతకు ముందు భగవద్గీతలో, నా భక్తులు ఎప్పుడు కూడా
తాత్కాలికమైనటువంటి కష్టాలనే అనుభవిస్తారు తప్ప వారు ఎప్పుడు వీటన్నిటి నుండి కూడా బయటపడవేస్తాను నేనని చెప్తారు. వారికి ఉన్నటువంటి వాటిని నేను కాపాడతాను, లేనివి నేను సమకూరుస్తాను అని కూడా చెప్తారాయన. సో, ఆ విధంగా భగవంతుడు ఎంతో భక్త వత్సలుడుగా ఉండి ఈ జీవులను ఉద్ధరించడానికి ఆయన ఎంతో ఆతృతగా ఎదురు చూస్తూ ఉంటారు. ఎలాగైతే ఒక చిన్న పిల్లవాడు ఇంటి నుండి తప్పిపోతే తల్లిదండ్రులు అతని రాక కోసం ఎంత ఆతృతగా ఎదురు చూస్తూ ఉంటుంటారు అంటే, అదే మాదిరిగా మన గమ్యాన్ని తప్పిపోయినటువంటి మరి మనందరికీ కూడా మూల ఆధారమైనటువంటి ఆ భగవంతుడు ఆయన యొక్క ధామానికి ఎప్పుడు వస్తుంటారా అని ఎదురు చూస్తూ ఉంటారు. అది కూడా ఆ భగవంతుని యొక్క కరుణ ద్వారానే జరుగుతూ ఉంటుంది అని చెప్తారు. సో, ఇంకా ఆయన చెప్తున్నారు. ద్వావిమౌ పురుషౌ లోకే క్షరచ్చాక్షర ఏవ చ క్షర సర్వాణి భూతాని కూటస్థో అక్షర ఉచ్యతే. సో, ఇంకా చెప్తూ ఉన్నారు ఆయన. క్షరుడు, అక్షరుడు అనేటువంటి 2 తరగతుల జీవులు ఉన్నారు. ఈ భౌతిక ప్రపంచంలో ప్రతి జీవుడు క్షరుడు కాగా, ఆధ్యాత్మిక ప్రపంచంలో ప్రతి జీవుడు అక్షరుడుగా పిలువబడతారు అర్జున అని చెప్తున్నారు. సో, అంటే ఇక్కడ ఇంతకుముందు వివరించినట్లుగా భగవంతుడు ఆ వ్యాసదేవుని అవతారంలోనే వేదాంత సూత్రాలను రచించాడని అని చెప్పడం జరిగింది. ఇక్కడ ఆ దేవదేవుడు వేదాంత సూత్రాల్లోని అంశాలను సంగ్రహంగా చెప్తూ ఉన్నారు. అనంతంగా ఉన్నటువంటి జీవులు అంటే ఇక్కడ కోటాను కోట్లుగా ఉన్నటువంటి 84 లక్షల రకాల జీవజాతులు, అందులో ఇంకా మళ్ళీ అనేక సంఖ్యల్లో ఉండేటువంటి ఆ అసంఖ్యాకాలుగా ఉన్నటువంటి ఆ జీవులు క్షరులు, అక్షరులు అనేటువంటి 2 తరగతులుగా విభజింపబడతారు అని భగవంతుడు చెప్తున్నారు. జీవులు శాశ్వతంగా భగవంతుని యొక్క భిన్న అంశాలు. వారు భౌతిక జగత్ సంపర్కంలో ఉన్నప్పుడు జీవభూతమని చెప్పబడతారు. ఇక వారు క్షర సర్వాణి భూతాని అనే సంస్కృత పదం సముదాయానికి అర్థం ఏమిటంటే, వారు పతనం చెందే స్వభావాన్ని కలిగి ఉన్నారు అని చెప్తున్నారు ఇక్కడ. సో, ఆ విధంగా ఈ భౌతిక ప్రపంచంలో ఉన్నటువంటి వాళ్ళు నిరంతరం కూడా ఈ దేహాలను మారుస్తూ మనకి అశాశ్వతమైనటువంటి దేహాలను పొందుతూ నిరంతరం ఉంటారు. కాబట్టి ఇక్కడ ఉన్నటువంటి వాడు అక్షరుడు అంటే నశించిపోయే వాళ్ళు అని చెప్తున్నారు. కానీ ఆ భగవంతుని యొక్క దివ్యధామానికి చేరుకున్న తర్వాత అక్కడ ఆధ్యాత్మిక దేహాన్ని పొందడం జరుగుతుంది. ఇది శాశ్వతమైనటువంటి. సో, కాబట్టి ఇక ఈ భౌతిక జగత్తులో మనము సాధారణంగా ఈ దేహాన్ని పొందినటువంటి మనము 6 రకాలైనటువంటి మార్పులకు లోనవుతూ ఉంటామని చెప్తాము. అదే పుట్టడము, పెరగడము అన్ని జీవులకు జరిగేటువంటి సామాన్యమైనటువంటి విషయం. కాల వ్యవధి కొంతకాలం స్థిరంగా నిలిచి ఉండడము, ఆ తర్వాత ఇతర జీవులను సృష్టించడం, మనకు సంబంధించినటువంటి జీవులను సృష్టించడము, ఆ తర్వాత ఈ దేహం క్రమక్రమంగా క్షీణించిపోతుంది. చివరికి అది నశించిపోతూ ఉంటుంది. సో, ఇవి 6 మార్పులు. కానీ ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకున్నట్లయితే ఇటువంటి మార్పులేవి ఉండవు. ముసలితనం గాని, జన్మ గాని, మృత్యువు గాని లేవు. అక్కడ అన్నీ ఒకే రకంగా ఉంటాయి అని చెప్తారు. సో, కాబట్టి ఇక్కడ మనము ఈ భౌతిక ప్రపంచంలోనికి వచ్చినప్పుడు చూస్తే, అంటే తొలిగా సృష్టించబడినటువంటి బ్రహ్మదేవుడు మొదలుకొని చిన్న చీమ వరకు ఈ భౌతిక పదార్థంతో సంపర్కానికి వచ్చినప్పుడు ప్రతి జీవుడు కూడా తన దేహాన్ని మార్చుకునేవారే అని చెప్తున్నారు. కనుక వారు క్షరులు అని. అదే ఆధ్యాత్మిక దేహాన్ని అంటే ఆధ్యాత్మిక లోకంలోకి చేరినటువంటి వారు ఇక ఏకరూపంలో సర్వదా ముక్తులై ఉంటారు అని చెప్తూ ఉన్నారు. సో, ఇంకా చెప్తున్నారు. ఉత్తమ పురుషస్త్వన్యః పరమాత్మేత్యుదాహృతః యో లోకత్రయమావిశ్య బిభర్తవ్యయ ఈశ్వరః. సో, ఇంకా చెప్తున్నారు ఆయన. ఈ ఇద్దరితో పాటు ఇంతకుముందు చెప్పినటువంటి క్షరుడు, అక్షరుడు అనేటువంటి ఈ ఇద్దరితో పాటు ఈ ఇద్దరే కాకుండా ముల్లోకాలలోనికి ప్రవేశించి అంటే 3 లోకాలలోనికి ప్రవేశించి వాటిని భరిస్తున్నట్టే నాశనరహితుడు, పరమేశ్వరుడు, పరమాత్ముడు అనే సర్వోత్తముడు అయిన పురుషుడు ఉన్నాడు అని తెలుసుకోవాలి అని చెప్తున్నారు. అంటే ఈ శ్లోక తాత్పర్యము కఠోపనిషత్తులో శ్వేతాశ్వతరణోపనిషత్తులో చక్కగా తెలియబడిందని చెప్తారు.
కొందరేమో బద్ధులు, కొందరేమో ముక్తులుగా ఉండే అసంఖ్యాకమైనటువంటి జీవరాశుల పైన భగవంతుడు ఉన్నాడు అనేటువంటి అంశము ఇక్కడ స్పష్టంగా చెప్పబడినటువంటిది. అదే ఇక్కడ ఆయన చెప్తున్నారు. అంటే ఈ భౌతిక ప్రపంచంలో ఉండేటువంటి జీవులు బద్ధ జీవులుగాను, అంటే ఈ భౌతిక విషయాలలో నిమగ్నమై ఉండే భోగభాగ్యాలను అనుభవించాలి అని కోరుకునే భౌతికమైనటువంటి వాటిని. అలాగే కొందరేమో ముక్తులుగాను ఉంటారు. ఆ భగవద్ యొక్క తత్వాన్ని ఎరిగి ముక్తులుగా ఉండేటువంటి వారు. వీరికి పైన పరమాత్ముడు ఉన్నాడు అనేటువంటి స్పష్టమైనటువంటి చెప్తున్నారు. ఆ ఉపనిషత్తులో ఒక శ్లోకం కూడా చెప్తున్నారు. నిత్యో నిత్యానాం చేతన చేతనానాం అని చెప్పబడింది అని చెప్తున్నారు. దీని అర్థం ఏంటంటే బద్ధులు, ముక్తులు అనేటువంటి సమస్త జీవరాశుల పైన పరమనిత్యుడు అనేటువంటి భగవంతుడు ఉన్నాడు అని చెప్తున్నారు. అతడే వారిని పోషించి వివిధ కర్మానుసారంగా వారి సమస్త భోగ సౌకర్యాలను కల్పిస్తాడు అంటూ తెలియచేస్తూ ఉన్నటువంటి విషయం. సో ఇంకా చెప్తున్నారు, యస్మాత్ క్షరమతీతోహం అక్షరాదపి చోత్తమః అతోస్మి లోకే వేదే చ ప్రతిత పురుషోత్తమః. సో ఇక్కడ ఆయన చెప్తున్నారు, క్షరుడు అక్షరుడు అనే ఈ ఇద్దరికి అతీతముగా దివ్యమైన వాడిని అయిన కారణంగా మరియు ఉత్తమముడును అయిన కారణంగా నేను ప్రపంచంలో మరియు వేదాలలో పురుషోత్తమునిగా ప్రసిద్ధి చెందాను అని చెప్తున్నారు ఆయన. అంటే ఇక్కడ ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణుణ్ణి బద్ధజీవుడే గాని, ముక్తు జీవుడే గాని ఎవ్వడు అతిశయించలేడు అనేటువంటి అంశాన్ని ఇక్కడ తెలియచేసుకోవాల్సినటువంటి. అందుకే అతడు పురుషులందరిలోనూ సర్వశ్రేష్ఠుడు. జీవులు భగవంతుని యొక్క వ్యక్తులని ఇప్పుడు ఇక్కడ స్పష్టపడింది. అయినా భేదం ఏమిటంటే బద్ధావస్థలో గాని, ముక్తావస్థలో గాని జీవుల పరిమాణంలో భగవంతుడు అచింత్యమైనటువంటి శక్తులను ఎవరు కూడా అధిగమించలేరు అనేటువంటి సంగతి చెప్తున్నారు ఇక్కడ. వీళ్ళిద్దరికీ కూడా అతీతంగా సర్వశ్రేష్ఠుడైనటువంటి భగవంతుడు ఉన్నాడు, సర్వోత్తముడు అయినటువంటి సర్వదివ్యమైనటువంటి ఆ భగవంతుడు ఉన్నాడు అని చెప్తున్నాడు. సో కాబట్టి బద్ధావస్థలో గాని, ముక్తావస్థలో గాని జీవులు పరిమాణంలో గాని భగవంతుని అచింత్యమైనటువంటి శక్తులను అధిగమించలేరు. పరమపురుషుడు జీవులు ఒకే స్థాయిలో ఉన్నారని లేదా అన్ని విధాలా సమానమైనవే అని ఆలోచించడం సరికాదు అని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి అంశము. సో ఇంకా తెలియచేస్తూ ఉన్నటువంటి అంశం ఏంటంటే, యో మామేవమసమ్మూఢో జానాతి పురుషోత్తమం స సర్వవిద్భజతి మాం సర్వభావేన భారత. సో ఇక్కడ ఆయన ఇంకా చెప్తూ ఉన్నారు, యహ అంటే ఎవడైతే, మాం నన్ను, ఏవం ఈ విధంగా, అసమ్మూఢ అంటున్నారు అంటే సంశయము లేకుండా, అంటే సందేహము లేకుండా, జానాతి అంటే తెలుసుకుంటాడో. మరి ఎవరితో ఎలా తెలుసుకోవాలి? పురుషోత్తమం అంటే దేవదేవుడిని, పురుషోత్తముడిని అని తెలుసుకోవాలని చెప్తున్నారు. సో ఆయన చెప్తున్నారు ఇక్కడ, సందేహము లేకుండా నన్ను పురుషోత్తమునిగా తెలుసుకున్నవాడు సమస్తమును తెలిసినవాడు ఓ భరతవంశీయుడా, అందువల్ల అతను నా పూర్తి భక్తి సేవలో నెలకొని ఉంటాడు అంటూ తెలియచేస్తున్నారు. అంటే ఎవరైతే, అంటే జీవుల యొక్క సహజ స్థితి, పరతత్వము యొక్క సహజ స్థితి గురించి పలు విధములైనటువంటి తాత్వికమైనటువంటి కల్పనలు ఉన్నాయి అని శ్రీల ప్రభుపాదుల వారు చెప్తున్నారు. ఇప్పుడు ఈ శ్లోకంలో శ్రీకృష్ణుడు తనను భగవంతునిగా తెలుసుకున్నటువంటి ఎవడైనా నిజానికి సమస్తాన్ని ఎరిగినవాడు అని స్పష్టంగా తెలియచేస్తూ ఉన్నారు. అపరిపూర్ణ జ్ఞాత పరతత్వం గురించి కల్పన చేస్తూ పోయినప్పటికీ పరిపూర్ణ జ్ఞాత విలువైనటువంటి కాలాన్ని వృధా చేయకుండా నేరుగా కృష్ణ భక్తి భావనలో, అంటే ఆ భగవద్భక్తిలో నెలకొని ఉంటాడు.
భగవద్గీత అంతటా కూడా ఈ యథార్థమే అడుగడుగునా చెప్పబడుతుంది. అంటే భక్తియుత భావన గురించి చెప్తున్నారు. నా యొక్క భక్తిలో ఉండు అంటూ చెప్తున్నటువంటి అంశము. సో పరతత్వము జీవులు ఒకటే సమానమైనటువంటి భావించేటువంటి మూర్ఖపు పట్టుగలిగినటువంటి ఆ భగవద్గీత వ్యాఖ్యలు చాలా మంది ఉన్నారు అని చెప్తున్నారు. కానీ వేద జ్ఞానము శృతి అంటే వినడం ద్వారా నేర్చుకునేది అని చెప్పబడింది. నిజానికి మనిషి వేద సందేశాన్ని శ్రీకృష్ణుడు అతని యొక్క ప్రతినిధి వంటి ప్రామాణికమైనటువంటి గురువుల నుండి స్వీకరించాలి అని చెప్తారు. అందుకే ఇస్కాన్ గురు పరంపర అని చెప్తూ ఉంటాం ఇక్కడ. సో మనకి ఇక్కడ ఆ పరంపరలో ఉన్నటువంటి వారు ఇప్పుడు ప్రస్తుతం మనకి సంస్థాపక ఆచార్యులుగా ఉన్నటువంటి శ్రీల ప్రభుపాదుల వారు, వారి గురువు గారైనటువంటి భక్తి సిద్ధాంత సరస్వతుల వారు, వారికి గురువు అయినటువంటి మనకి గౌరకిషోరదాస బాబాజీ, అంతకు ముందు ఉన్నటువంటి గురువులు భక్తి వినోద ఠాకూర్లు, వారికి ముందు వైష్ణవ సార్వభౌములుగా ఉన్నటువంటి జగన్నాథదాస బాబాజీ, వీళ్ళందరూ కూడా మనకి ఈ ప్రామాణికమైనటువంటి అంశాలను తెలియచేసినటువంటి వారు. సో ఇక ఈ అధ్యాయం యొక్క చివరి శ్లోకంలో భగవంతుడు ఈ విధంగా చెప్తున్నాడు. ఇతి గుహ్యతమం శాస్త్రం ఇదముక్తం మయా నఘ ఏతద్ బుద్ధ్వా బుద్ధిమాన్ స్యాత్ కృతకృత్యచ్చ భారత. ఓ భారతవంశీయుడా, ఓ పాపరహితుడైనటువంటి అర్జున, ఇక్కడ చెప్తున్నారు ఆయన. ఓ అనఘ అంటే పాపరహితుడమైనటువంటి అర్జున, వేద శాస్త్రములలోని చాలా రహస్యమైనటువంటి భాగము, అంటే అత్యంత రహస్యమైనటువంటి భాగము ఇప్పుడు నా ద్వారా, అంటే నా చేత నీకు చెప్పబడింది, వెల్లడి చేయబడింది. దీనిని అర్థం చేసుకున్నవాడు ఎవడైనా బుద్ధిమంతుడు అవుతాడు. అతని యొక్క ప్రయత్నాలన్నీ కూడా పరిపూర్ణతను సాధిస్తాయి అని చెప్తున్నారు. అంటే దేవాది దేవుడైనటువంటి కృష్ణ భగవానుడు ఏ విధమైనటువంటి బోధనలు మనకి ఇక్కడ అర్జునుడి ద్వారా అందించాడో ఆ విషయాలను యథాతథంగా అర్థం చేసుకున్నటువంటి వాడు అని చెప్తున్నారు. ఇక్కడ వేద శాస్త్రాలలో అత్యంత రహస్యమైనటువంటి భాగము ఇప్పుడు నా ద్వారా నీకు చెప్పబడింది అర్జున. దీన్ని ఎవరైతే యథాతథంగా అర్థం చేసుకుంటారో అతడు బుద్ధిమంతుడవుతాడు, అతడు ఈ భవబంధనాల నుండి ముక్తివంతుడవుతాడు. అంటే బద్ధజీవుడు కాకుండా ముక్త జీవుడు అవుతాడు అని చెప్తున్నారు. అతడు చేసేటువంటి ప్రతి ప్రయత్నం కూడా పరిపూర్ణతను సాధిస్తూ ఉంది అని చెప్తూ ఉన్నారు. సో ఈ విధంగా పురుషోత్తమ యోగము అనేటువంటి అధ్యాయాన్ని మనము ఈరోజు అవగాహన చేసుకోవడానికి ప్రయత్నం చేశాము. సో ఈ అంశాలన్నీ కూడా ఓపికగా విన్నందుకు అందరికీ ధన్యవాదాలు. అందరూ కూడా ఒకసారి హరే కృష్ణ మహామంత్రం చెప్దాము. అందరూ కూడా చెప్పుకోండి. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ. అందరికీ ధన్యవాదాలు.